เป็นไงอะ เบื้องหน้านักร้อง เบื้องหน้าโปรดิวเซอร์ เอาเบื้องหน้าอาจารย์ เดี๋ยว อาจารย์สวัสดีครับ อาจารย์เทคสวัสดีครับ อาจารย์ ลุยลุยครับอาจารย์ คิดต่อเด้อ เพลงนี้คิดต่อบักคักเด้ นักร้องผู้งามแต่ว่าเป็นไงนะ เออ ลุยลูก ลุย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  เออ ฤกษ์งามยามดีครับ ให้ฟังนำจักหน่อยแหน่ เอา บ่ได้ว่าเสีย บ่ได้ว่าเลย การซ้อมไป ปาด อาจารย์เทคนั่งคุมพร้อมเลยติเนี่ย เอา คุมทั้งสองเนาะ สุดยอดเลย เนาะ สุดยอดเลยอาจารย์เทค สุดยอด สุดยอด เอาให้ปังๆเด้ออาจารย์เด้อ อาจารย์เทคกับท่านทนายเอ ฮัลโหล ได้ยินไหม ได้ยิน โอเค ได้ยินเนาะ ซ้อมเด้อ ซ้อมเด้อ เอาซ้อมกำลังเทียบคีย์ เทียบคีย์ก่อน ผัวป๋ากะงามโลดครับ ตอนนี้ทนายเอนะฮะ นี่ เดี๋ยวลองไปน้ำไก่ แต่ว่า เอาตีขึ้นก่อน ฮอดออกอัดแต่จักโมงนะท่าน ไป 2 กว่าเกือบไป 3 แล้ว นั่งเรียนอาจารย์อยู่ เมื่อคืนก็ สิแล้ว แล้วงานทั้งว่าความพุ้นละ ทั้งศาล ทั้งโรง ทั้งศาล เมื่อคืนก็ติวให้เพิ่นแล้วแม่นบ่ เมื่อคืนก็ติวให้เพิ่นแล้วแม่นบ่ เมื่อคืน ขึ้นติวกันอยู่ ก็เลยอยากแกบ่ได้พักเลย ติวบ่โดนปานใด ประมาณชั่วโมงหนึ่ง แกว่านำได้อยู่ อันพาว่าได้เบิด เออ ว่าได้แน่นอน พอดี ผ่านแน่นอน ว่าแต่รักษาเสียงให้อยู่ ก็เลยว่าจังซี่ เป็นแต่แล้วก่อนทุ่มบ่ ฮะ เป็นแต่แล้วก่อน 6 โมงแลงบ่ โอ้ย 6 โมงแลงนี่ มีงานต่อสองวันนั่น เพื่อให้บินมากรุงเทพฯต่อเด้ บินต่อ เออ ว่าเอาดีๆโลด ว่าซื่อๆดอก ว่าซื่อๆ ว่าซื่อๆ เอาดีๆโลด บ่ได้ดอก บินไปไหน กัน 2 ทุ่มได้อยู่นะ 2 ทุ่มนี่ โอ้ย แล่นจากชุมแพบ่ทันนี่เก่าล่ะ นี่แหละ ว่ารถไปอยู่กรุงเทพฯ เพลงนี่มาตรฐานก็แล้ว นอกจากงานใหญ่ งานใหญ่ อย่าลืมบอกอาจารย์เปลี่ยนบล็อกกลองให้แหน่เด้อ อันตอนเซิ้งอะ ขออาจารย์ โอ้ย ผมยุ้ยมาสักมักก็ดี แม่นๆ อาจารย์ยุ้ยลาวก็มักอยู่ แต่ว่าเฮาว่านะ เฮาว่าด้วยความ เออ ก็ว่ากับลางเทื่ออาจจะแม่นความท่านก็ได้ เฮาก็บ่ฮู้จักดอก แต่ว่าก็คันมองในอีกมุมหนึ่งมันก็ลงตัวมาตามเพิ่นออกแบบละ แม่นๆๆๆ แต่ว่าเฮาคือเฮาว่ามันสันใส่จังหวะนี้มันสุดนะ ค่ะ เดี๋ยวอาจารย์เราสิเปลี่ยนให้อยู่ เออ ผัวป๋ากะงามโลดครับ บ่ได้เรียนรู้ บ่ได้เขียนตา บ่มีวิชา แต่งตัวเฮาก็เฒ่า หาความสวยเป็นอุปสรรคต่อเฮา ก็เบิดคำเว้าแล้วแต่สิเฮ็ดหัวซา ผู้เขาทำงานงานบ้านงาน มีแต่เฮาบ่ได้ ม่วนแท้ครับ เพลงนี้ม่วนแท้ครับ ผัวป๋ากะงามโลด ยังซ่อมไปเลยลูก ซ่อมไปเลยยัง ก็บ่เป็นหยัง คันอ้ายว่า ตอนนี้ผมอยู่เวิร์กพอยต์ครับ กำลังแต่งหน้าเสร็จ สิไปเข้ารายการคุณพระช่วย บ่ดี สวยเซ็กซี่ ก็เซ็กซี่ แต่กี้ละแม่นทำให้จนได้ฮักหัวใจมาแล่น สวัสดีครับ สวัสดีครับ มาอ้อยเอาใจ อันยังบ่ บ่ได้หรอก บ่ได้หรอก อันนั้นเป็นเลยนะ ยับขึ้น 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 นี่ยับขึ้น ต่ำโพด ลองดู ลองดู ฝากไว้นำท่านทนายเอนะฮะ จังครับ จังอยู่เพลงนี่ จัง ใจคนมีปัญหาครอบครัวขนาดละ ผัวป๋ากะงามโลด ลองเบิ่งลูก ลองเบิ่ง เพลงดีครับเนาะ เพลงก็ดีครับเนาะ เฮ้ย ครับ ครับ ดู งาม นักร้อง กำลังโสดพอดี บ่ได้คิ้ว บ่ได้เขียนตา บ่มีเวลาแต่งตัวงามๆ มันเป็นตาอยู่คือจั่งเพลงรถบ่มีน้ำมัน รถบ่มีน้ำมัน อันที่เฮาฮักกัน อย่าว่าจั่งซี้จั่งซั้น หุงข้าวล้างจานงานบ้านงานเฮือน เป็นตาเต้นดีครับเพลงนี้ครับ เบิ่งทางนักร้องจักบาดเนี่ย กลับกล้องไปทางนักร้องอีกจักบาดเนี่ยท่าน ม่วนครับเพลงนี้ครับ เป็นตาเต้นดีครับ หน้าเวทีครับ มันสิมาตำบัดฮุก เออ เอาขึ้นเพลงนี้ไปเลยรถ กำลังปรับหาคีย์กันเนาะ เอาเป็นลูกขึ้นอีก จังเอาเต็มเสียงเลยนะ ลองมาเลย ลองเลย ลอง เต็มเสียง มั่นใจด้วย มั่นใจด้วย เร็วไปปะ เร็วไปนิดนึงจ้ะ มันก็เร็วอ่ะ เอาซ้ำๆ ก่อน อยู่แล้วมันคือหมอลำซิ่งเบอร์อาจารย์ อย่าเร็วไร เร็วไร หัวปลากะงามโลด เป็นโสดกะงามเลย มันติดหูคำนี้แหละ ผัวปลากะงามโลดเนี่ย เอาเลยลูกว่าเลย บ่ได้เงินเลยซ้ำพอเลย เอาเด้อ หาใหม่มันบ่ยาก เอาซ้ำสามก็ได้ตัว กล้าหัวซื่อ ภาษาผัว คณะเอ ฮะ เขาคุยกับอาจารย์ยุ้ยแล้ว เปลี่ยนคำว่ากะลาให้เป็นภาษา ภาษาผัวซื่อๆ มันสิเคลียร์กัน ตามบ่ซื่อๆ บ่ เออ แม่น แม่น บ่เอาคำ เอาคำว่ากะลาออก ใส่คำว่าภาษาผัวซื่อ ๆ ภาษาผัวซื่อๆ ว่าซั่นลูก แม่น แม่น เปลี่ยนคำว่าเป็นภาษาผัวซื่อ ๆ โอ้ พวกเพิ่นห้องมัก ห้องมักกะลาอยู่แล้ว มันกว้างกว่ากันแม่ ภาษาผัวซื่อๆ มันกว้างกว่ากัน ก็ได้ แม่น แม่น ผู้เสียหายก็ความหมายเดียวกันน่ะ แม่น แม่น ความหมายเดียวกัน ภาษาผัวซื่อๆ เนี่ย มันก็สิกว้างคือว่าหั่นล่ะ แต่มันเท่ไหม กะลาผัว ภาษาผัวซื่อๆ ฮัส สิเอา โอ้ สิเอา โอเค เดี๋ยวไปลุ้นเลขก่อน เอา ให้กำลังใจ ให้กำลังใจ ให้กำลังใจทั้งนักร้อง ทั้งอาจารย์เทค ทั้งทนายเอครับ โอเคครับ